দেখি আমি, নিশিদিন প্রতিদিন স্বপ্নে দেখি, চোখ মেলে যারে দেখেছি, তারে ভালোবেসেছি। স্বপ্নের নায়িকা সেই তুমি, স্বপ্নের নায়িকা সেই তুমি। তুই না কইছিস নি বেটা? কামলারে দোকানে পারতা যারে, ঘরো কুন্তা নাই রানবার। কেনে, কিতা অইছে? কিতা আনতাম কইলাও? এখানি ডিম আর 1 কেজি আলু লইয়া আয় যা। ধরো, পারতাম নায়। ও কিতা কও? কিতা কইতাম, আমার ভালা লাগে না, আমি যে সুন্দর গানো আছলাম। ও গুলাম বাইচ্চা, না রানলে খাইতায় কিতা? তো তোর গান বিজাইয়া, আগে লইয়া আয় গি যা। না রানলে খাইতায় কিতা? কুন্তা খাইতাম না, বইতাম। আমি গুসা করছি, আমার গুসা ভাঙ্গাও। গুসা করছত? কার উপরে করছত রে পুত? কিতার লাগি করছত? কেনে করছত? কথা বুঝইন না, কেনে করছত? কিতার লাগি করছত? আমি যে একজন ফুয়া তুমার জন্ম দিছো, আমি তো নিজরও অখন বুঝতাম পারাম, আমার যে শরীলর পরিবর্তনর, আমি যে জুয়ান অইগেছি। পারায় না তো বিয়া করাইতায়, খালি ও বন্দো পাঠানি চিনো, দোকানো পাঠানি চিনো, অখান কর, অখান কর, খালি অতাউ চিনো। ও সোনা মাই গো, আমার ফুয়া শিয়ান অইগেছে নি, আর আমি কইতাম পারি না। তুমি বিয়ার লাখ অইগেছো না নি? মার গেছে তুমি অখনো ছোট বাইচ্চা রইছো, টিপিগু লাগাও কিতার লাগি, অখান বুঝো না নি? ও সোনারে, দুনিয়ার সব মার গেছে তো তার ফুয়া তার গেছে শিশু। টিপ দিলে তো কিতা অইছে? আমি তো জুয়ান অইছি। জিকাইতায় পারো তুই তো প্রেম টেম করস নি কুন্তা। ও সোনা মাই গো, আমার ফুয়াইতে কিতা কইবে? ও বাবা, তুমি প্রেম করো নি? OLA, OLA, কইরাম ছাড়ো, ছাড়ো। আমি তো প্রেম করতামও পারি, বিয়া শাদি তো করাইতায়। বাবে তো লাগের, আমার ফুয়া প্রেমো পড়ি গেছইন। ও বাবা, কইনা কে? আছে, কইতাম না। তুমি আমারে আগে দোকানো পাঠাইতায় না, কও। আল্লাহ, না আনলে খাইবে কিলাতে? আচ্ছা, কইলাও, আমি কুনানো যাইতাম, কার দোকানো যাইতাম? ওই তো কামরানির দোকানো যাইতে, আর কই যাইতে? কামরানি গো যে কিপটা রইছে না, খালি আমারে একটা চকলেটও দেয় না কুনুদিন। কত খরচ অনো জানি তার দোকানো, তারপরে একটা টেকা খাওয়ায় না, দলা একটা ললিপপ খাইলা, অতাও করে না। আচ্ছা, কিতা কিতা আনতাম কইলাও? আল্লাহ মাবুদ, কইলাম নু, এ খালি ডিম আর 1 কেজি আলু, আর তোর লাগি দুইটা ললিপপ আনিলাইস। আচ্ছা, যাইরাম রে সোনা। এ রে, কিতা কইছি মনো আছে নি? ওই রে সোনা, মনো আছে, আমার সবতা আমার মনো থাকে, আমি কুনুদিন ভুলি না। তুই কইলাম কিতা কইছি? কইছো তুমি 1 কেজি ডিম আর খালি আলু। ও সিধা, সিধা। তোর অখান কইছি নি, আর ডিম আবার কেজি অয় নি, ডিম তো আলি অয়, কইবে এ খালি ডিম আর 1 কেজি আলু। সকাল যা। জফি জফি যাই। কইয়া যা। এ খালি ডিম, 1 কেজি আলু। ওই তো বলো। কইয়া দে, আচ্ছা, যাইরাম কইয়া। 1 কেজি ডিম, এ খালি আলু, 1 কেজি ডিম, এ খালি আলু। ওই রে ফুত, ওলা কইও। ওলা। অইছে না, অইছে না, অইছে না, পারি না, পেট একটু মোটা অয়, লড়তাম লড়তাম পারি না রে সোনা। অখন শান্তিতে একটা গান গাইলাই, কোনটা গাইতাম? লা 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 লা। সাগরের মতোই গভীর, আকাশের মতোই অসীম। মতোই কইলাম কেনে? মতোই তো গান তুড়ি না, তারপরে গাইলাই। আমার এই প্রেম আমি তোমাকে দিলাম, তোমারই আছি আমি, তোমারই ছিলাম, তোমারই আছি আমি, তোমারই ছিলাম। তোমারে দেখতে সেম সুমির লাখান লাগে। ওই লাগে তোমার ডালপালা বেশি, সুমির কুন্তা নাই, খালি দুই ডাকনা আছে, আর ডাকনা ছাড়া কুন্তা নাই। দেখলায় নি রে বা শামিম মিয়া, হে কিতা করের? আরো হয়তো যা শুরু করছে, গাছের লগে প্রেম করতেছে সুমি ভাইবা। ওই, ওই, এক কাম করো, ও এক সুযোগ, তারে লইয়া কিছু মজা লইলাই। ল যাই। চলো। সুমি, আমি তোমাকে ছাড়া বাঁচবো না, তোমাকে না পেলে আমি মরে যাব, গাছের আগায় উঠে, নাইলে পানিতে ডুবে মরে যাব। I love you. I love you, Afzal. তোমরা কিতার লাগি নাইছো? আমরা I love you. কারে? কারে I love you? আইছে রে আইছে, টাঙ্গাইল্লা বাইদ্যা আইছে, আইয়া কয় I love you. কারে I love you কস? কিরে সুলতান, মজা তো আমারে নিয়া লইতেছে। খাড়া তে, তোরে নিয়া মজা, তারে কিতা শিক্ষা দিমু একদম লো। আফজল, I love you তো তোমারে। I love you তো তোমারে। আবাদ্দা, আবাদ্দা। আরে, আমারে দেখিয়া কিতা ফুড়িন্তর লাখান লাগে নি? কছাইন, আমার তো চুলও নাই, লিপস্টিকও মুখো নাই, এমনেও আমি সুন্দর। দেখা কইলে I love you তোমারে। না, তোমার গানের সুরকে আমি I love you. ও, এত সুন্দর কথা নি। সুরে, হয়, গান গাও। আমার তো কোকিলর কণ্ঠ, যে সুমধুর কণ্ঠ। আচ্ছা, হুন বন্ধু, এক কাম কর, তোর গলা তো খুব কোকিল কণ্ঠে খুবই সুন্দর মধুর। সবতা বাদ দে, আমার লেখা একটা গান গা। উবা, তোরে আমি হিকাইয়া দেই। তোর লেখা গান নি? অয়, আমার লেখা গান। আচ্ছা। এখন গাইবে তো, পারবে তো? আচ্ছা, পারমু, আমি তো শিল্পীর লাখান অই গেছি আমি। অয়। সামান্য বাকি রইছে, কোনো যদি পরিচালক অকলে আমারে পায় না নি, তে দেখবা নি, এক দেখায় ওরে শুনে এক গানে আমারে শিল্পী বানাই লইবো। ঢাকা নিয়া যাবো, ঢাকা, ঢাকা। অয়, অয়, এখন তারে হিকাইলেই, তুমি গান ধরবায় পয়লাউ, বড় করি সুর ধরবায়। আমার বাপে ছিল পাকিস্তানি, আমি ছিলাম মিলিটারির দালাল। আমার মায়ে কইতে পারবো আমি হালাল নাকি হারাম। ধরো, ধরো। আচ্ছা, কইরাম। তুই তো লেখছস ঠিক আছে, কিন্তু তোর কণ্ঠ সুন্দর নায়। আমার কণ্ঠে হুন, কি আমি কই। আমার বাপে ছিল পাকিস্তানি, আমি ছিলাম মিলিটারির দালাল। তে বাদরখান অইলো কি? আমার মায়ে কইতে পারবো আমি হালাল নাকি হারাম। ও গুরু বাবা রে, ও গাঞ্জা বাবা রে, ও সিদ্ধি বাবা রে। ক, ক, ক। আচ্ছা, কইরাম। আমার মায়ে কইতে পারবো আমি হালাল নাকি হারাম। ও গুরু বাবা রে, ও সিদ্ধি বাবা রে, ও গাঞ্জা বাবা রে। শয়তানর শয়তান, আমারে গাঞ্জার গান হিকাইরে না নি। আমি অইলাম একজন কি রসিক প্রেমিক, আমার মুখো ইতা খাটে না, ইতা অন্য গাঞ্জুড়ি অকলর মুখো খাটে। শয়তানি করলে কেনে কইলা কইছি। শয়তানি না, ইটা তো সুন্দর একটা গান। সুন্দর গান, তুমি তাইন গাও, তুমি গাঞ্জা খাও না নি, তুমি গাও। দূর বেটা, সারা রাইত জাগি এই গান লিখবি, এই গান হিট বেটা। গাঞ্জুড়ির মুখো তো গাঞ্জার গানও খাটবো, ইতা প্রেমিকর মুখো প্রেমিকর গান। আমি তো গান গাইছি, সাগরের মতোই গভীর, আকাশের মতোই অসীম। মতোই লাগাইছি, মতোই আমার বন্ধু, প্রিয় বন্ধু। আর আমরা কিতা? তোমরা ওই লাগে গাঞ্জুড়ি বন্ধু, এর লাগি গাঞ্জার গান গাইছো। আমাকে গাঞ্জা খাইতে দেখছো? দেখছস নি তুই গাঞ্জা খাইতে? না, দেখছি না। তাইলে? তাইলে কিছু না, কিছু কথা অইলো কি, তোমরা যদি আমারে বালা একো গান গাওয়াইতায়, তে আমি গান বারবার জপলাম অনে। তোমরা তো কিন্তু চিনো না। আর তুই অইলে কি যে শয়তান রে, শুনা, বাদিরা বাদি কুনানোর। ও কই থাকি আইছে, টাঙ্গাইলো, টাঙ্গাইয়া টাঙ্গাইয়া কথা কয়। আফজাল, তুই গাঞ্জা খাইছস নাকি? এ তো গাঞ্জুড়ি, এ গাঞ্জা খায়। এখন কয় আমরারে গাঁওর ফুয়ারে নষ্ট বানাইতো। তোমরার লাখান আমি গাঞ্জা খাই না, গাঞ্জা খাইতে তো সর্দি আটাইলে, তখন আমি লেবদা লুবদা। কত সুন্দর, আমি গাঞ্জা খাই না। আর গাঞ্জা খাইয়া গান গাইতেছে, গাছের লগে ছবি ভাইবা, আর আমাকে গাঞ্জা খাই, আমরা গাঞ্জা গাছের লগে। লালা গাঞ্জুড়ি। কথার কথা, ইয়ালর ইয়াল। তারা গাঞ্জা খায়, আমারে গাঞ্জার গান হিকাইতো। আমি তো রসিক প্রেমিক, আমি গান গাই। কত সুন্দর আমি প্রেম করা আমার সুমির লগে। সাগরের মতোই গভীর। ইয়াল্লা রে সোনা, দিয়ে সুন্দর একটু বকরি রে সোনা। কোনটা বালা লাগে না রে সোনা, কাম কাজ। কালে জানো খালি প্রেম করতাম, গান গাইতাম, প্রেম পিরিত করতাম। গান গাইলাইতে তো সুমি নাই, একলা একলা। তুমি আমার এমনই একজন, যারে এক জনমে ভালোবেসে ভরবে না এ মন। এক জনমের ভালোবাসা, এক জনমের কাছে আসা, এক জনমের ভালোবাসা, এক জনমের কাছে আসা। একটি চোখের পলক পড়লে লাগে যতক্ষণ, লাগে যতক্ষণ। তুমি আমার এমনই একজন। আরে, আফজল, ইখানো বইয়া কিতা করস? না রে বা জালাল ভাই, কোনটা করাম না, বইয়া বইয়া মনর সুখে গান গাইরাম। নয়া প্রেমো পড়ছে বা, তার লাগি মনর সুখে গান গার। না, না, আফজল মানুষ বালা আছে, প্রেমো পড়ছে না, মনো এমনে মনর সুখে গান গার। না রে বা, না জালাল ভাই, আমি বালা মানুষ ঠিক আছে, তবে প্রেমো পড়ছি সুমি রাখি। ওর লাগি আমরার প্রয়াত সালমান শাহ নায়ক আছইন না নি, ও তানর গান গাইরাম, ছবির গান, যে সুন্দর গান। তুমি আমার এমনই একজন, যারে এক জনমে ভালোবেসে ভরবে না এ মন। মাই গো মাই, আমার আফজলে দেখি প্রেম করা হিকিলাইছে। তাই কিতা তুমারে বালা পায় নি? আর পাইছে না, তারে পাত্তা দিত। তাই পাত্তা দেয় না, জানোস নি তুই, তুই দেখছস নি পাত্তা দেয় কি না? শয়তানর শয়তান, তুমরা আমারে পাত্তা দেও না। ও সুলতানে গো শয়তান দেন, ওরে সোনারে যে শয়তানি করে, আমার আবার বন্ধু ডাকা মুখ দি, ও যে শামিম, ও কুনানো বাড়ি গো, টাঙ্গাইল, টাঙ্গাইল, টাঙ্গাইল খালি কথা কয়। হয়, হয়, ঠিকও আছে, বুঝছো নি জুম্মান? এ আরো অইলো রসিক মানুষ, কিন্তু তার চেহারা দেখলে যে মায়া লাগে। তা আমি কিতা দেখতে শুনতে খারাপ নি, কত সুন্দর চান্দর লাখান। আমার মায় কইন আমার চান্দর টুকরা, ও দেখো চান্দর টুকরা একটা দিছইন, টিপ দিছইন। আমি তো রসিক প্রেমিক, আমি প্রেম করি, তুমি আমারে যে বালা পাই। তোমরা হয়তো বালা পাইতা নায় পারো, আমি তো রসিক প্রেমিক, আমার ভিতরে প্রেমে ভরা রে সোনা, খালি উতরার, খালি উতরার। না, না, ঠিক আছে, ও কথা কইরাম, তুমি বালা পুয়া, বিয়া কইরা সুখী অও। বিয়ার সময় আমরারে দাওয়াত দিও, আমরা যাইমুনে। ওই, ওই, তোমরারে দাওয়াত দিতাম না, তে কারে দাওয়াত দিতাম, কও চাইন? তোমরা অইলায় আমার মায়ার মানুষ, আমার জালাল ভাইও খুব বালা মানুষ। তানর মন মানসিকতা যে বালা, বুঝছত নি? বিয়ার সময় দাওয়াত দিমু, খাট দিয়া দাওয়াত দিমু, সেন্টারো যাইবায় গাড়ি চড়িয়া, আমার দামান্দর গাড়িত বইবায়, আর আলু দি মাংস দি খাইবায়। ওই, ওই, তোর বিয়াত যাইতাম না, তে কার বিয়াত যাইতাম? যত কামই থাকুক, তোর বিয়াত যাইমু। আর তুই অনো বই রইছলে কিতার লাগি? ইনো কেনে বইছলাম, কেনে, কিয়াল্লা রে সোনা, আমার তো সর্বনাশ অই গেছে। মাইজি সুমি আমি, মাইজি সুমি আমি ডিম, মাইজি সুমি আমি ডিম। মাইজি, সুমি আর ডিম, মানে কিতা? ও মানে অইলো গি মাইজে নানি ফাটাইছিল নানি আমারে দোকানো যাইতাম, ডিম আনতাম। আর আমি অনো বইয়া সুমির বার চাইরাম, সর্বনাশ অই গেছে। আচ্ছা রে বাবা, আচ্ছা তুমি যাও, আমি দোকানো যাইতাম। আচ্ছা, আচ্ছা, যা, তাড়াতাড়ি গিয়া ডিম লইয়া বাড়িত যা। ওই, ওই, ওই। আচ্ছা, যাইগা? আচ্ছা, বিয়াত দাওয়াত দিমুনে। আচ্ছা। আলু দি মাংস দি খাইবায়। আচ্ছা। যাও গে, টাটা। আল্লাহ রে, আল্লাহ, আল্লাহ, কিতা করলাম? ওই সকালে ফাটাইছিলা আমারে, আর অনো বইতা আছে। আলু তো কইছিলা আনতাম না নি। কিতা কইছিলা? আলু এক হালি, ডিম 1 কেজি। আলু এক হালি, ডিম 1 কেজি। আলু এক হালি, ডিম 1 কেজি। আলু এক হালি। দুর ব্যাং, বালা লাগে না। অপেক্ষার চেয়ে মৃত্যু অনেক ভালো। তো কথা তো সময় লাগে, আয় না কেনে। সে যে কেন এলো না, কিছু ভালো লাগে না। এবার আসুক তারে, ও তো আমি না মজা দেখাবো। ও নে তোমার ফিরিত। আইসা দা। ও সোনা মাই গো, শাড়ি পিনতো, শাড়ি দেখে আমার নানি একটা গান মনো অই গেছে, আমি গাইরাম, খাড়াও। জলদি গাও। যদি বউ সাজো গো, আরো সুন্দর লাগবে গো। বলো, বলো, আরো বলো, লাগছে মন্দ নয়, জীবনেরই স্বপ্ন। আচ্ছা, অইছে, অইছে, হুনো তে। আচ্ছা, কও কিতা কইতায়? অত সময় অপেক্ষা করছি নানি, তারপরেও আমার কষ্ট অইছে না তোমার চান্দর লাখান মুখখান দেখিয়া। ইয়া আল্লাহ গো, আফজল, আর ইলা মাতিও না, আমার কিলা লাগের। হুনো আফজল, তুমি জানো না আমি তোমারে যে বালা পাই। তুমি একবার খালি কইছো যে তুমি সুতির শাড়ি পিন্দি আমারে দেখতায়, কালার মাঝে অইতো, প্রিন্টর মাঝে অইতো। আমি তোমার কথা রাখছি না নি? আমি আবিয়াতি পরি শাড়ি পিন্দি আইছি। তুমি বুঝরায় না নি আমি তোমারে কত বালা পাই? হাছাউ তো, তুমি যে আমার সামনে জলজান্ত খাড়া, কালা প্রিন্টর সুতি শাড়ি পিনছো। আসলে তুমি প্রমাণ করি দিছো যে তুমি আমারে বালা পাও। জানো নি তুমি? একমাত্র তুমি ছাড়া আমারে কেউ বালা পায় না। আমরার এলাকার মাঝে একটা তাই আমারে বালা পায় না। ওই যে সুলতান আছে, শামিম আছে, আরো কত গো আছইন, খালি আমার লগে লাগালাগি করে। আমি বলে আড়ুয়া নানি। কিতা, কিতা? তোমারে আড়ুয়া কয় নি? ইতা সব কিন্তু মাথা আমি বাইরে ফাটাইলাইমু। আর হুনো, তুমি তো আড়ুয়া একমাত্র আমার লাগি। যাই হোক, দুনিয়ার যেছা গিয়া যেছা থাকউক, আমি কুন্তা মনো করতাম নায়। কিন্তু আমি যে তোমার মনর আড়ুয়া, আমি অকটাউ চাই, আমি তোমার আড়ুয়া অইয়া সারা জীবন থাকতাম চাই। আচ্ছা, অইছে, আর অত মাতার কাম নাই। হুনো, দরকারি মাত যেখান, তুমি যে কইছিলা বিয়ার কথা, কিতা করলা, কিতা চিন্তা করলা? ইলা আর কয়দিন যাইবো কও চাইন? তাছাড়া গাঁওর মাইনষেও মাতামাতি করের, ইলা আমরা অনো একদিন মাতি, হনো একদিন মাতি। আমার কাছে ই জিনিসটা বালা লাগের না। আর আমার ঘর থাকিও যে বিয়ার চাপ দিরা, মনো অয় না বাদে আমি কিছু করতে পারমু। তুমি ঠিক কইছো সুমি, মাইনষে তোমারে নানান কথা কর, আমারেও নানান কথা কর, যেন আড়ুয়া টাইপর নানি আমি এর লাগি। ইলা আর কয়দিন চলতো লুকাই লুকাইয়া। আর আমিও তো মাইজিরে তেমন ভাবে কইতাম পারাম না। আচ্ছা দেখি, তুমি আমার উপরে বিশ্বাস রাখিও। না, আর দেখি দেখি না, তুমি একটা ডিসিশন লওয়া লাগবো এখন। আচ্ছা, আমারে সামান্য সময় দেও, দেখি আমি কিতা করতাম পারি। আফজল, তুমি তো বুঝরায় আমি ফুড়ি মানুষ, গাঁওর মাইনষর মাতামাতি আমার ইতা আর বালা লাগে না। তুমি খুব শীঘ্রই একটা ডিসিশন লও আর খুব জলদি একটা ব্যবস্থা করো। চিন্তার বিষয়, তে তুমি হাছাউ কইরায় নি? আমি একবারে হাছা কইরাম। কিতা করা যায়, কিতা করা যায়? হ্যাঁ, একটা আইডিয়া আইছে। হুনো তুমি আমার আইডিয়াটা। আচ্ছা, কও। ইয়া আল্লাহ, তুমি হাছাউ কইরায় নি? আমি হাছাউ কইরাম, ঠিক কইরাম, সত্যি কইরাম। অউ কথা তো থাকি গেল, তুমি এখন বাড়িত যাও। আচ্ছা, তে আমি যাই আর কি। আচ্ছা। আর তুমি দেখিয়া ঘরো যাইও কি? আচ্ছা, সময় মতো আমি তোমারে জানাই। আচ্ছা। যাই হোক, একটা ডিসিশনো গাইতে তো অইবো। তোমার প্রেমে পড়েছি আমি। আমার তো ডর করে রে, শোনা। মাইজি, মাইজি গো। আইলাম রে, বুঝবা। আইছত নি? দিমা ডাইল। ওই আনছি, আইছি। ও বেটা, ও কিতা? তোরে নু পাঠাইলাম কামরানর দোকানো ডিম আর আলু আনতে। তুই ই কিতা লইয়া আইছত? মাইজি, ডিম আর ডাইল থাকি বড় জিনিস লইয়া আইছি। তোমার ফুয়ার বউ। হ্যাঁ? ফুয়ার বউ? ও আফজল, ইতা কিতা কস তুই? আমি তো কুন্তাউ বুঝরাম না। বুঝতায় না কেনে? আমারে দেখিয়া বুঝো না নি? মাইজি, তোমারে না করিয়া না নি আমি বিয়া করিলাইতে। তোমারে কইলাম না নি আমি একজনরে ভালা পাই যেন। ও তাইন। তুমি মাইজিরে সালাম করো। ও পুত, তুই এলা বড় অইগেছত না নি? বিয়া করলে মারে মুখখান দি কইলে না। মাই, মাই, মাই। দেখলায় নি রে ও জালাল ভাই, সিধা আফজলিয়ে কিতা করলো, আরুয়া বেটায় বিয়া করি লই আইলো। আর আমরা? কিতা রে আফজল, তুই নু কইলে আমরারে বিয়ার দাওয়াত দিবে, আলু দি মাংস দি খাইতাম। জালাল ভাই, আমি আসলে একটা সিদ্ধান্ত নিছি, কিছু হুট করিয়া। তোমরা আমারে মাফ করি দেও। দরকার অয় না, আমি একটা অনুষ্ঠান করমু বাড়িত, করিয়া তোমরারে খাওয়াইমু। আমারে তোমরা শরম দিও না। শরম দিবি আর না দিবি কি? কত বড় কাম করছস, বিয়া করে বউ বাড়িত নিয়া পড়ছস, এখন কস দাওয়াত খাওয়াবি। আফজল, কামটা ঠিক করলা না তুমি। আসলে আম্মা, তানরে আপনে কিছু কইন না যেন, তানর কুনু দোষ নাই। আমরা ই সিদ্ধান্ত লইছি একটা বিপদো পড়িয়া, আর না অইলে আমরা লইলাম না অনে। গাঁওর মাইনষে মাতামাতি কররা, আর আমার ঘর থাকিও বেশি চাপ, আর তান লগে আমার বাক্কা দিনর সম্পর্ক, অউ আমরা বিয়া করিলাইছি আপনারে না কইয়া। এর লাগি কিতা তার আমারে কওয়া উচিত আছিল না নি একবার? জানি কেন আমরার ভুল অইছে, এখন আপনে আমরারে মাফ করি দেউক্কা আম্মা। মাইজি, আমি আসলে বউত বড় ভুল করছি, তুমি আমারে মাফ করি দেও। আমি আসলে সিদ্ধান্তটা নিছি অলা নু আর কি। গাঁওর সারা মাইনষে আমারে লাগাবাজি করে, আমার লগে লাগে, কেউ আমারে ভালা পায় না। একমাত্র অউ মানুষটাইউ আমারে ভালা পায়, যার কারণে আমি ভালোবাসার মূল্যটা দিলাইছি আম্মা। ভালা করছত, করছত, আমি অস্বীকার কররাম না। বউ মাশাআল্লাহ খুব সুন্দর বিয়া করিয়া আনছস, কিন্তু আমার তো তোর মুখখান দি কওয়া উচিত আছিল, আমি মাতিয়া আনলাম অনে। অইছে রে গো খালা, বাদ দেও, যেতা অইবার তো অইগেছে। বাচ্চা কাচ্চা ভুল করলে বাপ মার উচিত মাফ করে দেওয়া। সুমি মেয়েটা তো খারাপ না, ভালোই। আচ্ছা রে গো খালা, তারারে মাফ করি দিয়া মানিয়া নেও। আর বাচ্চা কাচ্চায় ভুল করলে তো মা বাপেও মাফ করি দেয়। আর আফজল ভাই, তুই আমার বন্ধু মানুষ, বুঝছস নি? তোর লগে বউত ফাতলামি করছি, ইয়ার্কি করি, তুই আমারে আল্লার ওয়াস্তে মাফ করি দিস। না রে পুত, ঠিক আছে। আমার ফুয়ায় আইজ বিয়া করলেও করতো, কাইল করলেও করতো, সমস্যা কিতা? আমি মানিয়া নিছি গিয়া। আমি সবরে একটা জিনিস কইরাম, মানুষ আরুয়া অউক, পাগল অউক, যেছাতা অউক, হে মানুষ। তো আমরা সবর উচিত সব মানুষরে মূল্যায়ন করা।